హలో ఫ్రెండ్స్, వెల్కమ్ టు స్వప్నాస్ క్రియేటివ్స్. ఈరోజు మన వీడియో వచ్చేసి ఒక ట్రెడిషనల్ డిష్, అది మహారాష్ట్రియన్ డిష్. అదేంటంటే వడ. దేంతో పానాకుతో వడ చేస్తున్నాను. యాక్చువల్గా ఇది ఆలు వడి అంటారు. సో ఇదేంటంటే మహారాష్ట్రియన్స్ దీంట్లో చామాకు ఉంటుంది కదా, ఆ చామాకుతో చేస్తారు. కానీ మనకు చామాకు దొరకలేదు. సో అందుకని పానాకు ప్లేస్ అంటే చామాకు ప్లేస్లో మనము పానాకు యూజ్ చేస్తున్నాము. పానాకు అంటే ఏంటి? తమలపాకు కానీ, లేదంటే పాలకూర కానీ, లేదంటే తోటకూర, ఇవన్నీ యూజ్ చేసుకోవచ్చు. కానీ అది ఆలు వడి కాబట్టి దానికి చామాకు వాడతారు వాళ్ళు. సో మనము అదే స్టైల్లో ఇది మనము అంటే తమలపాకుతో చేస్తున్నాము. సో తమలపాకు ప్లేస్లో పాలకూర, తోటకూర, ఈ రెండు కూడా యూజ్ చేసుకోవచ్చు. సో అంటే తమలపాకుతో మనం బజ్జీలు చేస్తాం కదా, వామాకు కానీ తమలపాకు కానీ వీటితో బజ్జీలు చేస్తాం కదా, చాలా బాగుంటుంది. సో బజ్జీల స్టైల్లోనే, కానీ ఇది కొద్దిగా సంథింగ్ డిఫరెంట్ అన్నట్టు. మీకు తెలిసే ఉంటుంది, మనము చామాకు వడలని అంటాము. సో ఇది చాలా ఓల్డ్ రెసిపీ, చాలా ఓల్డ్ స్టైల్ అన్నట్టు. సో ఏంటంటే నేను ఎక్కడ తిన్నానంటే, ఇది నేను పూణేలో ఉండేదాన్ని. ఒక 2 years పూణేలో జాబ్ చేశాను నేను. సో అప్పుడు నేను షిరిడి వెళ్ళినప్పుడు ఒకసారి తిన్నానండి. యాక్చువల్గా ఇది బయట దొరకదు, కానీ ఒక రెస్టారెంట్లో చూసేసరికి ఏంటి డిఫరెంట్గా ఉంది అని ఆర్డర్ చేసాము. ఆర్డర్ చేస్తే దాని పేరు ఆలు వడి అని ఉంది అక్కడ. మన స్టైల్లో మనం పానాకుతో చేస్తున్నాము. సో మన స్టైల్ అని ఎందుకు అనొచ్చు అంటే చామాకుతో కదా మనం ఇప్పుడు తమలపాకుతో చేస్తున్నాం కదా, అందుకని మన స్టైల్ అని చెప్పాను అంతే. సో మహారాష్ట్రలో చాలా బాగుంటుంది ఫుడ్. అక్కడ నేను షిరిడీలో ఉన్నప్పుడు, అంటే పూణేలో నేను వర్క్ చేశాను. సో పూణేలో ఉన్నప్పుడు 2 years ప్రతి 3 monthsకి ఒకసారి షిరిడి వెళ్ళేదాన్ని నేను. సో షిరిడి అంటే బాబా అంటే నాకు చాలా నమ్మకము. సో అక్కడ 2 yearsలో నేను ఒక 7-8 times వెళ్ళిండొచ్చు, ఇంకా మోర్ దెన్ వెళ్ళిండొచ్చు. అంత కౌంట్ చేసుకోలేను, అంటే ఎగ్జాక్ట్ చెప్పలేను, కానీ అరౌండ్ చెప్తున్నాను, ఒక 7-8 times అయితే వెళ్ళిండొచ్చు. వెళ్ళినప్పుడు అంటే ఆ చుట్టుపక్కల ఉన్న ఏరియాలన్నీ తిరిగేశాను. అంటే పూర్ ఉంది, తర్వాత పూణేలో ఒక బాలాజీ టెంపుల్ ఉంటుంది, నియర్ టు పూణేనే. ఒక 2 hours ఏమో పడుతుంది అనుకో, 1.5 to 2 hours పడుతుంది. బాలాజీ టెంపుల్, తిరుపతి టెంపుల్ ఉంటుంది అన్నట్టు. అంటే సేమ్ తిరుపతి లాగానే అక్కడ మనకి ఇప్పుడు చిలుకూరు బాలాజీ టెంపుల్ ఎలా ఉంటుందో అక్కడ కూడా అలాగే ఉంటుంది. చాలా ఫేమస్ అక్కడ. చాలామంది వెళ్తుంటారు అక్కడికి. మన తెలుగు వాళ్ళు అయితే మెయిన్గా బాగా వెళ్తుంటారు. సో నేను అక్కడికి వెళ్ళిన ప్రతిసారి అంటే అక్కడ ఎవరైనా, అంటే నాకు తెలిసిన వాళ్ళు ఎవరైనా, మా ఇంట్లో వాళ్ళు కానీ, మా ఫ్రెండ్స్ కానీ అలా వచ్చినప్పుడు వాళ్ళని తీసుకొని కంపల్సరీగా అక్కడికి వెళ్ళే వాళ్ళము. చాలా పెద్దగా ఉంటాయి, చాలా బాగుంటుంది టెంపుల్. సో ఇంకోటి తర్వాత నియర్లో నాసిక్ ఉంటుంది. నాసిక్ త్రయంబకేశ్వర టెంపుల్ ఉంటుంది. సో అమ్మ వాళ్ళు వచ్చినప్పుడు అక్కడికి వెళ్ళాము, అక్కడ స్టే కూడా చేసాము మేము. 1 day స్టే చేసాము. త్రయంబకేశ్వర టెంపుల్ చాలా పెద్దగా ఉంటుంది, చాలా ఓల్డ్ టెంపుల్. లైఫ్లో ఒక్కసారైనా అలాంటి టెంపుల్స్ వెళ్ళాలనిపిస్తుంది, చాలా బాగుంటుంది. తర్వాత మనకి షిరిడీకి దగ్గరలో చాలా అజంతా, ఎల్లోరా ఉంది, ఇవన్నీ వెళ్ళాము. తర్వాత పూణేకి దగ్గరలో మనకి ఖండాల, లోనావాలా అని ఉంటాయి, అవన్నీ హిల్ ప్లేసెస్, అవన్నీ చూసాము. ముంబై వెళ్ళాము. చాలా అసలు ఎన్ని ప్లేసెస్ వెళ్ళాము, అవన్నీ గుర్తు తెచ్చుకుంటే ఆ మెమొరీస్ అలాగే ఉండిపోయాయి. కొన్ని అంటే మనకి ఏవైనా వెళ్ళినప్పుడు అన్నీ గుర్తుండవు, ప్రతి ఒక్కటి గుర్తుండదు, కొన్ని అలా క్లిక్ అయిపోతాయి అన్నట్టు. అంటే మనకి అక్కడ ఏదైనా చూసినప్పుడు సడన్గా ఓకే అక్కడికి వెళ్ళాము, అక్కడ చూసాము అని కొన్ని మెమొరీస్ అలా ఉండిపోతాయి. సో ఆ మెమొరీస్లో కొన్ని ఇవి. సో చాలా మంచి ప్లేసెస్ అన్నట్టు అవన్నీ. బాగా వెళ్ళాము అక్కడికి. అప్పుడు మ్యారేజ్ అవ్వలేదు, ఫ్రీగా ఉన్నాము, హాస్టల్లో పీజీలో ఉండేవాళ్ళం అన్నట్టు అప్పుడు జాబ్ చేసి. సో చాలామంది ఫ్రెండ్స్ ఉండేవాళ్ళు కదా, అప్పుడు అందరం కలిసి అలా సాటర్డే సండే హాలిడేస్ రాగానే, లేదంటే ఏదైనా ఫెస్టివల్ హాలిడేస్, ప్రతి ఫెస్టివల్కి అప్పుడు ఏమో వచ్చేవాళ్ళం కాదు. అలా అక్కడ ఉన్నప్పుడు అలా తిరిగేసే వాళ్ళము, వెళ్ళే వాళ్ళము, బాగుండేది, చాలా ఎంజాయ్ చేసేవాళ్ళము.
సో ఫుడ్ కూడా బాగా ఎంజాయ్ చేసాము అక్కడ. నేను తిన్న ఒక మంచి రెసిపీలో నాకు ఇది బాగా అనిపించింది. అంటే కొన్ని ఉన్నాయి, కొన్ని అలా గుర్తుండిపోతాయి అన్నట్టు. ఆ గుర్తున్న దాంట్లో ఈ రెసిపీ ఒకటి. సో అది మనం ఇవాళ తమలపాకుతో ఒక వడ చేసుకుంటున్నాము, అది బేసన్ పిండితో. సో ఒకసారి చూద్దాము. చేసుకోవడానికి ఫస్ట్ పచ్చిమిర్చి వేయించుకోవాలి. నేను గిన్నె పెట్టాను, దీంట్లో కొద్దిగా ఆయిల్ వేస్తున్నాను. ఇందులో పచ్చిమిర్చి వేస్తున్నాను. ఇది కొద్దిగా ఫ్రై చేసుకొని ఇది చల్లారాక వీటిని వేరే మసాలాతో దంచుకోవాలి. పచ్చిమిర్చి వేగిపోయాయి, ఇవి సైడ్కి తీసేసుకుందాము. చల్లారాలి ఇవి దంచుకోవడానికి. జస్ట్ ఇట్లా ఫ్రై అయితే సరిపోతుంది. కొద్దిగా లైట్ ఆయిల్ వేసుకొని ఇవి చల్లారని ఇప్పుడు ఇది పిండిలో వేసుకోవడానికి మనము కొద్దిగా బెల్లం తీసుకున్నాము, కొద్దిగా చింతపండు. ఈ రెండిట్లో కొన్ని వాటర్ పోసుకొని నానబెట్టుకోవాలి. ఇవి మనం పిండి కలిపేప్పుడు, శనగపిండి కలిపేప్పుడు ఈ వాటర్ అక్కడ వాడతాము. కొద్దిసేపు ఇవి నానని. ఇప్పుడు మనం పిండిలోకి వేసుకోవడానికి మసాలా ముద్ద కలుపుకుందాము. మనం పచ్చిమిర్చి వేయించుకున్నాం కదా, ఇప్పుడు ఇక్కడ నేను అల్లం వెల్లుల్లి తీసుకుంటున్నా 2, ఇవి వేసేస్తున్నా ఇందులో. దీంతో పాటు కొద్దిగా జీలకర్ర, అల్లం వెల్లుల్లి జీలకర్ర, దీంతో పాటు మనం వేయించుకున్న పచ్చిమిర్చి, కొద్దిగా ఉప్పు. మనం మళ్ళీ పిండిలో సపరేట్గా వేయాలి. ఇప్పుడు దీనికి కావాల్సినంత వేస్తున్నా. దీంట్లోకి మనము కడిగి పెట్టుకున్న కొత్తిమీర కూడా, ఇవన్నీ దంచేసుకుందాం ఇప్పుడు. మనం ఇప్పుడు పిండి కలుపుకుందాము. దంచి పెట్టుకున్నాం కదా మసాలా, అదంతా ఇందులో కలుపుకొని ఇప్పుడు పిండి కలపాలి. దీంట్లో కొద్దిగా పసుపు. నేను ఇక్కడ ఒక 2 కప్పుల శనగపిండి తీసుకున్నాను. ఈ శనగపిండికి కొద్దిగా పసుపు వేసాను. దాంట్లోకి కొద్దిగా మనం ఆల్రెడీ మసాలా ముద్దలో సాల్ట్ వేసాము, దీనికి తగినంత సాల్ట్ వేసుకోవాలి. దీంట్లోకి కొద్దిగా కారం కూడా, మనం పచ్చిమిర్చి వాడుతున్నాం కదా, కొద్దిగా లైట్గా వేసుకోవాలి కారము, జస్ట్ శనగపిండికి సరిపోయేంత. దీంట్లోకి ఇప్పుడు మనం దంచి పెట్టుకున్న మసాలా ముద్ద మొత్తం వేసేసేయాలి. ఇదంతా వేసి బాగా కలుపుకోవాలి. దీంట్లోకి మనము ఇప్పుడు చింతపండు, బెల్లము నానబెట్టుకున్నాం కదా, ఆ నానబెట్టుకున్నది కూడా కొన్ని నీళ్లు పోసుకుంటూ కలుపుకోవాలి. ఇందులో ఇవి బెల్లము, చింతపండు నీళ్ళు ఇందులో వేసి కొన్ని కలుపుతున్నాను. ఇది ఎలా అంటే కొద్దిగా జారుడుగా ఉండాలి, బాగా జారుడుగా కాదు, కొద్దిగా. మనము దీన్ని ఆకు పైన ఒత్తుతాము, ఒత్తినప్పుడు కొద్దిగా లూజ్గా ఉండాలి కదా, అందుకని కొద్దిగా లూజ్గా కలుపుకోవాలి. నార్మల్ వాటర్ అయినా కొన్ని పోసుకోవచ్చు, ఇది పుల్లగా అనిపిస్తే. పిండి ఇలా లూజ్గా కలుపుకున్నాము. ఇది మనము ఇది తమలపాకు తీసుకున్నాను నేను. ఈ తమలపాకి మనము దీనిపైన ఒత్తుకునేలాగా ఇది లూజ్గా కలుపుకోవాలన్నట్టు. చూడండి, ఇట్లా ఉండాలి పిండి. ఇది తమలపాకు, పెద్దగా తమలపాకులు తీసుకోవాలి. చిన్నగా అయితే చుట్టడానికి రాదు, అయితే పెద్దవి తీసుకోవాలి. ఇప్పుడు దీన్ని మనము దీనిపైన ఆకుపైన ఒత్తుకుందాము. ఇలా ఆకులు తీసుకున్నాం కదా, వీటికి తొడిమెలు ఉండొద్దు, ఈ తొడిమెలన్నీ కట్ చేసేయాలి. ఇలా తీసుకున్న తర్వాత దీనిపైన మనం తీసుకున్న ఈ పిండి ఉంది కదా, ఈ పిండి అనేది దీనికి పెట్టుకోవాలి. ఇట్లా దీని మీద అంతా ఒత్తుకోవాలి.
ఇది అతుక్కోలేదు అనుకోండి, కొన్ని వాటర్ పెట్టుకోండి. ఇలా కొన్ని వాటర్ ఇలా పెట్టుకొని దీనికి ఇలా ఒత్తేసుకోవాలి. ఇట్లా ఆకు మీదంతా దీనికి మొత్తం ఆకు పెద్దగా ఉంటే మనకి చామాకు అయితే చాలా పెద్దగా ఉంటుంది కదా, దానికి బాగా చుట్టుకోవచ్చు. ఈ ఆకులు చిన్నగా ఉంటాయి. ఇలా ఒత్తేసాం కదా, ఒత్తిన తర్వాత ఇంకొక ఆకు తీసుకొని దీనిపైన ఇలా పెట్టుకోవాలి. ఈ ఆకు సైజుని చూసుకొని దీనికి ఇంకొక ఆకు ఇలా పెట్టుకోవాలి. ఇలా పెట్టుకొని దీనిపైన మళ్ళీ పెట్టుకోవాలి. మళ్ళీ ఇదంతా స్ప్రెడ్ చేసుకోవాలి. ఇవి ఇలా పెట్టేసుకున్నాం కదా 2 ఆకులు, దీన్ని ఇలా ముందు నుండి చుట్టుకోవాలి. ఇలా రౌండ్గా చుట్టుకోవాలి. ఇలా చుట్టి ఇలా పెట్టుకోవాలి. ఇది కూడా అలాగే. ఇలా చుట్టి పెట్టేసి ఇవన్నీ ఇలా చేసుకున్నాము. ఇప్పుడు నేను గిన్నె పెట్టాను పొయ్యి మీద. గిన్నె పెట్టి ఇవి మామిడాకులు తీసుకొని ఇందులో ఇలా వేసేస్తున్నా. ఇలా వేసి మీరు మామిడాకులు కానీ, జామాకులు కానీ, మక్క చెట్లు ఉంటాయి కదా, అందులో కొన్ని వాటర్ పోసి కొద్దిగా తక్కువ మంట పైన ఇవన్నీ ఇందులో పెట్టుకోవాలి. మనము ఇంట్లో అయితే, కిచెన్లో అయితే ఏం చేస్తామంటే ఆవిరికి ఉడికిస్తాము. అంటే కుక్కర్ గిన్నె, అది ఇడ్లీ కుక్కర్ ఉంటుంది కదా, ఆ గిన్నె పెట్టి దానిపైన ఒక ప్లేట్ లాంటిది పెట్టి దాంట్లో ఆవిరికి ఉడికిస్తాము. దీనిపైన మూత పెట్టుకోవాలి. కొన్ని వాటర్ పోసాం మనం కింద, ఎక్కువ పోయలేదు. దీనిపైన ఇలా మూత పెట్టుకోవాలి. ఒక్క 10 నిమిషాలు ఉడికించుకోవాలి. చూద్దాం మనము. 10 నిమిషాలు అయింది. సో ఇలా మూత తీసేసి ఇలా నైఫ్ తీసుకొని, నైఫ్ కానీ స్పూన్ కానీ ఇలా గుచ్చాలి లోపలికి. ఇలా గుచ్చితే మనకి ఇది అంటలేదనుకోండి, అంటకపోతే అప్పుడు ఉడికిపోయినట్టే. ఇప్పుడు దీన్ని తీసేసుకుందాము. ఈ ఉడికిచ్చేప్పుడు ఏంటంటే వాటర్ అనేవి దీనికి తగలొద్దు, వాటర్ కిందకు ఉండాలి. అందుకే కొన్ని తక్కువ వాటర్ పోసుకోవాలి. సో ఇప్పుడు ఇవన్నీ బయటికి తీసేద్దాం. ఇలా ఉడికిపోతే దీన్ని ఇందులోకి తీసేసుకొని, మనకు చామాకులు అయితే పెద్దగా ఉంటాయి కదా, పెద్దగా ఉన్నప్పుడు రౌండ్ బాగా చుట్టుకొస్తాయి. ఇవి చిన్నగా ఉంటాయి కాబట్టి ఎక్కువ చుట్టడానికి రాదు, కానీ తినడానికి బాగుంటాయి. ఎలా అయితేనేముంది, తినడానికి బాగుండాలి. ఇవన్నీ చల్లారిన తర్వాత వీటిని కట్ చేసుకుందాం. ఇవి చల్లారిపోయాయి. ఇప్పుడు వీటిని మంచిగా స్లైసెస్ లాగా కట్ చేసుకుందాం, సన్నగా సమానంగా. ఇవి ఇలా కొద్దిగా చల్లారిన తర్వాత మనం పట్టుకొస్తుంది, అప్పుడు కట్ చేసుకోవడానికి ఈజీగా ఉంటుంది. సో వీటన్నింటినీ కొద్దిగా రౌండ్గా కట్ చేద్దాం. ఇలా ఇలా కట్ చేసేసుకున్నాం అన్నీ. ఇవి కట్ చేసుకున్నాం. ఇప్పుడు మనము ఇది గిన్నె పెట్టాను, దీంట్లో ఆయిల్ పోస్తున్నాను. దీన్ని డీప్ ఫ్రై చేసుకోవాలి. ఇప్పుడు మనం ఇలా కొద్దిగా డీప్ ఫ్రై చేసేసుకుంటే జస్ట్ లైట్గా బ్రౌనిష్గా వస్తే సరిపోతుంది. బాగా గోలాల్సిన అవసరం ఏం లేదు. ఆల్రెడీ మనము ఉడికిచ్చాం కదా వాటర్లో. జస్ట్ ఇలా అంతే, ఇలా బ్రౌన్గా రావాలంతే. కొద్దిగా ఇవన్నీ ఇలా తీసేసుకుంటాయి. మన తమలపాకు వడ రెడీ అయ్యింది. నేను తిన్న టైం బాగుంది, నేను చేసిన టైం కూడా బాగుంది. ఫస్ట్ టైం ట్రై చేశాను, చాలా బాగా వచ్చింది.
టేస్ట్ కూడా అదుర్స్ అంత బాగుంది. పిల్లలు ఆల్రెడీ తినేశారు, నేను కూడా టేస్ట్ చేశాను, సూపర్గా ఉంది. మనం కట్ చేసుకునేప్పుడు ఏంటంటే కొద్దిగా చల్లారాక కట్ చేసుకునే, అప్పుడు మనకి ఈజీగా స్లైసెస్ బాగా వస్తాయి. ఉడికించుకునేప్పుడు ఏంటంటే వాటర్ దానికి తగలకుండా కొద్దిగా ఆకులు పై వరకు వేసుకోవాలి. అదే మీరు ఇంట్లో వేసుకున్నారనుకోండి, మనకి ఇడ్లీ కుక్కర్ ఉంటుంది కదా, ఇడ్లీ కుక్కర్ పైన ఒక ప్లేట్ పెట్టేసుకొని ఆ ప్లేట్లో ఇవి వేసేసుకొని మనం పెట్టుకున్నాం కదా అవి పెట్టుకొని దానిపైన మూత పెట్టుకొని కొద్దిగా స్టీమ్ చేసుకుంటే అలా త్వరగా ఉడికిపోతే 10 నిమిషాలు, ఎక్కువ టైం పట్టదు, 10 నిమిషాల్లో ఉడికిపోతాయి. చాలా బాగుంటుంది, క్రిస్పీగా కరకరలాడే వడ, చాలా బాగుంది. నేను చేస్తే ఎలా వస్తుందని అనుకున్నాను, బాగా వచ్చింది, సూపర్గా ఉంది. మీరు కూడా డెఫినెట్గా ట్రై చేయండి. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ కూడా చేసుకోండి. మీ విలువైన సజెషన్స్ కమెంట్ రూపంలో ఇవ్వండి. ఒక్కసారి మీ కొరకి ట్రై చేయండి రా. ఇంకా తినాలని ఉందా? బాగుంది, డెఫినెట్గా ట్రై చేయండి. బాయ్.